鏡頭來國外，再去看世界。巴西東南部這幾工因為落大水雨，引起誠濟災情。親像佇里約熱內盧山區，就有發生土石流，閣有人去予雷公摃著。也若佇附近的聖埃斯皮里這個所在，是因為暴風雨做大水，誠濟所在攏淹去。兩个所在災區，加共這馬已經有造成20外人死亡。予土石流沖倒的厝已經看袂出原來樣，塗跤全是爛土，爛著家具、柴頭、磚仔、佮風地害車輛。巴西東南部這幾工大雨成災，里約熱內盧州頂禮拜五開始落大雨，山區引起土石流，造成民家倒去，幾仔人予活埋。 Isso é uma coisa muito difícil da gente assimilar, porque a gente está preparado para morrer de velhice, de acidente, de outras coisas assim parecidas. Agora, barreira, essas coisas que aconteceu aqui, vocês estão vendo. Ninguém está preparado para isso. Isso é uma surpresa que acontece na vida das pessoas. 雖然居民佮救難人員緊急搶救，也是有四個人待佇土石下面罹難。除了這之外，也有車佇大雨中不幸墜河，一名司機墜水死亡。另外，也有一名查某人佇海埔予死林擊著不幸死亡。那倚近的聖埃斯皮里圖州，拜六也因為大雨河水泛濫，沖佇當地城鎮，真濟街路攏是河水佮落雨沫。 A gente teve prejuízo aqui à vida das pessoas, a gente tem uma situação aqui que é caótica. Nunca Mimoso viveu uma situação como está vivendo neste momento. Sim. 目前為止，聖埃斯皮里圖州至少有15人因為大水死亡，倚5000人有路無厝猶去失當。毋過因為天氣狀況猶原無穩定，救援工作猶暫停。目前救難人員猶原咧繼續搜救。那佇美國北部佮東北部拜六是連續出現大雨佮大雪真歹天氣。紐約州佮佛蒙特州頂禮拜六攏落大雪，部分地區路面積雪，車輛真歹行。曼哈頓也哭大風，吹倒大樹綴害路邊的車輛。紐澤西州是因為大雨造成街路淹水，交通捌塞著。美國國家氣象局二時猶原繼續發布警報，警告紐澤西部分地區猶原可能予大水侵襲，居民一定愛注意。公視新聞徐婉玲編譯。